枪上金殿。臣用猜不尽，办案之高，呈上此官表，请转达天庭。 蔡状元，不愿做官，可是要回故里？ 是。 你辞官，可的是为子婚，不做女丞相的女婿？ 是。 丞相权高势大，是一人之下，万万人之上，哪个敢违逆他？ 王莽大人，蔡邕家有糟糠，岂能抛聘？请大人容我。 牛丞相已经得圣旨一道，蔡邕听旨。 臣蔡邕猜不尽，接旨。 王氏多谢，赠授新科状元蔡伯坚议郎之职，说你婚姻之事，可确证四相之情，以证桃夭之话，请旨谢恩。 哎呀，大人，臣刘继华哀鸿遍地，我家有七旬父母，两月期望，现在性命难保，还请大人容我再走呐。 圣旨哪个敢违？快快下殿成亲去吧。娘，红娘。红娘，红娘，红娘！ 万岁有旨，查状元与牛小姐完婚。万岁有旨，为查状元与牛小姐完婚。万岁有旨，为查状元与牛小姐完婚。滚！大老爷发发慈悲啊！我七旬公婆就要活活饿死了。大老爷救命！大老爷开恩啊！大老爷！ 我娘子啊， 你，大公子， 你怎么没有请到赈济粮啊？哎，这陈留是连年荒芜，真是难为你了。 大老爷开恩。 哎，吴娘子，哦，你大公叔这里弄到了一些稻谷，你先拿着吧。 不，不，不，不。哎，急难之时邻里相帮，应该的。更何况伯坚侄儿离家之时，曾托付于我照顾你们一家老小。 大公叔， 这也是君子从善如嘛，那 那你呢？ 哦，你大公叔嘛，自然有办法的。来。 多谢大公叔，多谢大公叔。 啊，应该的，起来，起来。 啊，对的。好香的米呀，就这么一点点，公婆吃哪一个好，我怎能吃得？不如少放一把米，多放几瓢水，煮上薄粥，让二老多吃两餐。这糠，这米呀。君纳妾，莫非是贪恋娉婷早半间？莫非是身缠尘苦不能居？莫非是？早有凶嫌早卡定？不，不会的。悲人悲物悲天地，报与他无灾难无病痛，平平安安回家里。汤里难言无所怨团圆有人苦也喜。 媳妇，媳妇，米舂好了没有啊？ 阿婆，阿婆，阿婆， 阿公啊， 阿婆， 媳妇好像在吃什么东西呢？ 阿婆，这饥荒岁月，能有什么好东西吃啊？你不要胡乱猜测了。 我看到啦， 媳妇不是这样的人。 难道我还会冤枉她？你去看看。公公婆婆，媳妇马上去烧粥。 拿出来，拿出来！ 难道你拿出来？你真的都是在吃？ 哎呀，公公，媳妇啊，你公公饿成这个样子，八天不在家，你怎么能？你怎么能？ 婆婆，阿婆，阿婆，不要责怪媳妇。遇上这灾荒岁月，李子异乡，多吃一口就多活一天，哪有不顾自己的人啊？难怪，难怪。 公公婆婆，媳妇吃的东西，你们是吃不得的，你们真的吃不得的呀。你拿出来我看。不。你拿出来我看。不，不。哎呀，你拿出来。这是喂猪喂狗的呀！你如何能吃得呀？ 吃得，吃得，媳妇早已吃惯了。 我的好媳妇！ 婆婆！ 你省下米粒，给孩老吃，自己却背着我们吃糠。我几乎还要冤屈了你，是婆婆不好，是我对不起你呀。 好媳妇，是公公我对不起你呀。 公公，婆婆。子，去赴什么试，考什么官？哎，我要儿子去考官，为的也是光宗耀祖啊。可拆散了我们母子，拆散了他们一对好夫妻。媳妇，公公，有朝者再荒岁月，朝廷又不发一粒赈灾粮，你婆婆她总是苦苦地将我埋怨，你看这日子， 公公， 不怨你怨谁？ 公公婆婆，你们不要这样，让旁人听来，这倒是媳妇让儿郎生气了。啊，公公，婆婆，公公要保荐上京赴考，为的也是望子成龙啊。 是啊。 公公，遇上这灾荒岁月，婆婆埋怨几句，怪不得的。公公婆婆，有道是家贫何以富，只要儿郎和和睦睦的，媳妇我吃糠也是心甘情愿的。 好贤德的媳妇，好媳妇啊！ 啊，公公婆婆饿了，媳妇马上去烧粥。 啊，媳妇，这粥你吃。对，让我们也尝一尝这吃糠的味道。 婆婆，哎呀，使不得，哎，婆婆，使不得，你们吃不得呀。 我要吃。有朝一日，我那不孝儿子回来，我要对他说：你这个小畜生，你爹，你娘，你媳妇，都是吃糠活过来的，都是吃糠活过来的。 啊，婆婆！哎呀，婆婆，公公，婆婆！啊，公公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 ，婆婆，公公，婆婆。伯谦没有回来，你怎么就去了？婆婆啊！ 阿婆，阿婆， 公公，婆婆她， 阿婆她怎么了？ 她， 阿婆她怎么了？ 她， 阿婆！阿婆啊！你怎么就独自一个人去了啊？我们不是说好的吗？要等儿子回来。阿婆，都是我不好，是我逼走了儿子，我把你送上了黄泉路。我活在世上还有什么意思？我还不如随你一一起去了吧。 公公，公公，公公，婆婆不应去了，你难道忍心丢下孤苦伶仃的媳妇吗？ 我好可怜的媳妇啊！ 公公。 老公，出了什么事了？ 刚才阿婆她，阿婆她，她， 大公子，婆婆她， 啊！老嫂，老嫂！ 阿婆，阿婆！阿婆，阿婆！旺财老弟，你来得正好。阿婆她，阿婆她已经去了，可能我也不久于人世了。 老公， 公公， 媳妇，你把我的礼裳取过来。 公公，你歇着吧。 取过来。 哦。 老公，我们要好好地活着，要等不及侄儿回来啊。 媳妇，船过去，船过去。我的好媳妇。 公公，公公。 八间李家正山寨，陈六3年遭灾，你是又做媳妇又做儿子，为公公我只有来生报答你了。 公公不要这样说，侍奉二老乃是媳妇的本分，何况我是你儿子的结发之妻呀。 老公， 光才老弟， 老公， 多谢你情深义重，处处关照，处处照应。 邻里相帮不用谢。来来来，起来，起来。坐下再说，坐下再说。 光才老弟，我有一事拜托于你。这根礼裳你收下，倘若那不孝之子蔡八斤回到故里，你就用这根礼裳与我狠狠地打，一打生不养，二打死不葬，三打葬不起，打他一个三不养。是我在世之时亲手之用。在世之时，我不能亲手打他。我死后，你也要用这根篱笆，把他打出蔡家门。拜托大哥，你与我狠狠地打，打，打！老哥！公公，婆婆。是媳妇不孝，眼睁睁看孩儿饿死了，看着你们饿死了。 八姐，你爹娘饿死了，你快回来呀！ 八姐，你快回来，你快回来呀！人尚且无人问，凄凄苦雨断人魂。梅芳，梅芳，八姐，八姐。梅芳，梅芳。 十丈相府情，父女泪飘零。凭栏独听雨，闲愁寄玉琴。谁？ 啊，相公，你在弹琴赏荷吗？ 啊，是夫人来了。 啊，一枝碧荷，几枝青莲，真是好景致啊。 夫人，请坐。 久闻相公精通音律，适才聆听，果不虚传。妾身想请教一曲，不知相公肯否？ 那就弹一曲《孤鸾刮骨》吧。 哎，你我夫妻和睦，弹什么孤寡之音？ 啊，那就弹一曲《昭君怨》如何？ 不好，你我夫妻和美，说什么怨啊尤的，还是弹一曲《风入松》吧。 就依夫人。 啊，我与相公焚香。 啊，有劳。 啊，相公，你弹错了。 啊？哦，果然弹错了。哦，那我再弹。 相公，你又弹错了。 啊，怎么又弹错了？今日不弹了吧？ 为何不弹了？ 想是这弦不中用了。 啊，这弦如何不中我这贪得官，就依这府中的星爷吗？我贪他不过。 啊，那舅爷在哪里？ 一撇下都是了。 为何撇下舅爷？ 只因有了这星爷。 啊，相公既然贪不惯这府中的星爷，何不去娶那舅爷？ 难道要抛下这星爷不成？啊，今日多人是不能再谈了，拜见告辞。 相公，有道是情深难语知音听，不是知音不必谈。莫非我不是知音？ 不，夫人身子英烈，怎么不是知音？ 我是说，相公自来府中，真是忧虑，却又不愿说了出来。相公，你有什么心事吗？ 啊，夫人，拜见要歇歇去了，告辞。 相公。相公，相公。舅爷，星爷。公公婆婆，还老临去，未曾吃上一碗薄粥。今日既尝薄粥一碗，你们就用了吧。媳妇这就上京去寻找你们的儿子。我实在是舍不得你们，只有庙求二老的尊容，我们就相依相伴，一同上路吧。吴娘子。 啊，大公叔。 你就要走了。 啊，是啊，我拜别公婆的文忠，就要向大公叔辞行的。 哦，这是？ 哦，这是公婆的尊容，吴娘亲手素描。 唉，衣破身，发蓬松，千愁万恨在眉峰。怕只怕差不见不识爹娘面，无苗空苗别后容啊。 公婆生时苦，死后也是难。孩老的文忠，还望大公叔多多照应。 啊，无需挂念，有你大公叔照看着。啊，吴娘子啊，你大公叔还有几句言语嘱咐嘞。你少下身长在闺房，可知道你前程渺渺路茫茫。八戒三追无音讯，吉凶祸福非猜想，若能见到他的面，不可未雨先悲伤，不可食枇杷乞讨御麦仓，血洒荒郊为津梁，不可食饥饿难耐公婆丧，你贱发卖发卖去都土，实子作文卖唱。他的爹和娘。不可说，你不可说。 那我该讲些什么呀？ 你只说高堂老母一门盼，古道上白发爹爹盼儿郎。养育之恩深似海，草木父子情也长。若能说得他心痛，引他悲愤心高堂。 大公叔，吴娘记下了。 真是难为你。来来来，大公叔这里还有些碎银，你拿着作为盘缠，一路之上风风雨雨，只有你自己当心了。 多谢大公叔。 哦，吴娘子啊，你要是找不到差不见，也要早早地回来，不要忘记你公公婆婆这一捧黄土在叫你等，叫你盼呐。等等。上好去，上好去啊！ 公子，公子，上好去。 娘子，娘子。 啊，莫看他平时冷漠，睡梦中倒还想着我呢。他是有情有义的。 娘子，娘子，娘子，伯坚来了！娘子，娘子，伯坚来了！ 啊，相公，你在做梦吧？ 我说梦话了。 啊，相公也是我的，却不怕受了风寒。啊，相公，你在看什么？ 夫人眼睛似春花，秀丽似秋水呀。 相公。 夫人。 相公。 啊，怎么鬓边多了几根白发？ 白发？彩云不好，是彩云不好啊！ 相公，不要这样说，相公烦闷，妾身不能为你分忧，纵算是愁白了头，也是枉然。 夫人。 相公。相公，相公，相公刚刚高兴，怎么又？哎呀，都是妾身不好，提什么烦闷之事，使得相公心中不悦。啊，相公，你看，今宵月白风清，妾身已备下美酒佳肴，我与相公一同饮酒赏荷。 荷花残了。 果然是残荷一枝。相公，你看天上一轮明月，你我何不赏月吟诗？ 求一夫人。 啊，来呀，摆宴。 是。 相公请。 请。 相公请。 请夫人过目。 相公请看。 相府一夕烟，农家三年粮啊。 下次不可，下去。相公请。 真是难为夫人了。 相公请。 请。 相公。人有情，月无情，最不爱这秋风冷月。 啊，来呀，出宴。 是。 相公，此话从何说起？ 夫人久居相府，不曾离开过家人，怎知月圆人不圆，民间之疾苦啊！ 啊，妾身明白了，相公真正忧忧寡欢，是在思念家人吧？那就把公婆接过府来。 难，难，难呐！ 相公，还有什么难言之隐吗？ 夫人，我，夜阑更尽，秋风瑟瑟，夫人是何阿得？唉，回房歇歇去吧。 相公，那么你呢？ 我拔剑还要夜读。 相公。 啊，告辞。 相公。啊，相公。罗窗生浓烟，孤影吊折身。望断关山月，声声唤玉人。望断关山月，声声唤玉人。八戒低声哀泣姑娘，八戒低声哀泣姑娘。哀泣姑娘，再不见你，你缘何骗去人去心人？你缘何去了心人已把旧人挂心上。来普度众生的观音菩萨，保佑我父母安康，保佑我一家骨肉早日团聚。大慈大悲，观音菩萨。 哎，这位施主好不懂规矩，快快随我回避。哦，此人乃是女丞相的家婿，朝廷议郎崔大人。 崔大人，该是陈留崔八姐。 对对对对，正是陈留崔八姐。 她怎么做了女相的女婿了？ 你要做什么？ 我要去问问她。 哎呀，施主！哎呀，施主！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 小姐，院公带来一个和尚。 带个和尚来做什么？ 小姐怎么忘了？不是你叫院公找一个京戏武生使唤吗？ 怎么，我要一个京戏武生使唤吗？ 小姐不是说，等姑爷的爹娘和媳妇姐来了，可以伺候他们的吗？ 啊，快叫他进来。 是。夫人。哎呀，这一夫人生得从小让我心酸，给她一些银子，叫她出去吧。叫员公另外叫一个夫人来。 小姐一向慈悲，就留她在府中吃口饭吧。 不过有一件，在我府中不许这样打扮。 奴有12年大孝，不敢改换打扮。 大孝不过3年，你怎么？ 公公死了3年孝，婆婆死了孝3年，丈夫子女进外没有音信，我替他戴孝有六春。 你真是个孝妇。只是我爹爹不许这样打扮，你还是把孝袍取下吧。 取孝袍，取孝袍，千悲万恨心痛伤。这孝袍是公公至死不变的双眼，这孝袍是婆婆深深盼儿早归家。这孝袍今头才能下来，这孝袍转在人流风沙。这孝袍如何取得下？难取下，强取下，唯见夫子的冷落为奴侍奉他。这镜中的人儿叫人怕。又是苦主为的花，饥荒岁月催人老。苦难无尽刻铭家。我也是闺阁女，红颜秀发，我也曾与夫君同葬林花。如今是红颜散尽身憔悴，怎及他金屋供养富贵花。连这娇华侪不配，怪不得夫君留恋他。几家崔郎为崔妇，缘何不用他为家？几家崔郎为崔妇，缘何不曾他？几家崔郎为崔妇，却缘何害崔郎？生不养，死不葬，马不辔，象不缯，听里有鬼，情里有诈，我随风小飘，问他。这位夫人，为何怒容满面？ 夫人，小医取些，请夫人吩咐。 等我公婆到来，再听使唤，你下去吧。 公婆？夫人也有公婆吗？夫人定然是晨昏问安，茶饭侍奉。 丈夫久别丧亲，我一直未能在二老跟前尽孝。 夫人，你就不想个法子吗？ 我已派人去接公婆，这乱纷纷的境遇，酸溜溜的媳妇，叫我去对谁说呀？你下去吧。 夫人，生长在富贵宰相之家，能有什么酸苦？夫人可知民妇的苦情？灶荒米，万般困苦，丈夫子女尽亡，没有音信。为公婆，我康平死也。公婆我死，顾问，我是用马穷骨头堆成的。夫人请看，手上还有伤痕。 你的一片孝心，感天动地，天应当怜你。 夫人怜我吗？ 惺惺相惜，一样的有苦难言。 夫人当真有难言之隐？ 丈夫丧亲在家乡，陈留还有妻房赵五娘。 赵五娘， 是我奉爹爹之命，错配了鸳鸯。 夫夫人，你接了公婆，如何安排赵五娘？ 是说一同接回。 只怕难得和睦。 千般苦，万种罪，我只得按妇道而行。 夫人，当真要接那赵五娘？你不后悔吗？ 我怎么？你？ 陈琳，赵五娘。两相亲，谁何所指？可曾见这贤夫实在难，实在难。难与少卿天呐！天哪！哎，读什么诗书，做什么官呐？叹只叹，良家儿来自亡。而贤侄苦读诗书做文章。叹只叹文章负了我，写诗了，毕竟是我负了老爹娘。叹只叹文章负了我，写诗了，毕竟是我负了丈母娘。叹只叹文章负了我，写诗了，是我来女儿错来人，来人呐！ 姑爷。 是谁在这里弹琵琶？ 回禀姑爷，是新进府的一位妇人。 叫她到别处去弹，这里是书馆。 是。这琵琶之声？ 这， 这琵琶声刺耳吗？ 让人有些心烦意乱。 不但刺耳，更刺心啊！ 夫人，夫人为何哭泣？ 相公，妾身这里有一幅画像。 一幅画像？哎呀，信手题诗，却是一对乞丐呀。 相公，这画上的二郎可是堂上公婆？ 不是，我的娘与，我的娘有人奉养，怎么会是这乞丐模样？不会的，不会的。 相公，这画像上的二老，正是你的爹娘，我的公婆啊！ 真是我爹娘？这画像是从哪里来的？这画像是谁画的？ 除了一个人，谁还能画？ 画像，琵琶，琵琶画像，莫非，莫非是我亲驸娘？ 相公，你瞒得我好苦啊！ 夫人。 你家有结发之妻赵驸娘，我已了算。 夫人。 你我夫妻三载，我一片真心待你，问问你的心，你有多少真心待我？你有多少真心待我啊？ 夫人，我是薄情寡义之人，我对不起夫人。我只怕你担受不了，只想等个机会。 等？你等了整整3年，你还要等到何时？你还要等到何时啊？ 夫人。 我且问你，你妻进京早年，体态容颜，已非昔日，你是认还是不认？ 驸娘，驸娘现在哪里？驸娘现在哪里？驸娘，驸娘你在哪里？驸娘你在哪里呀？分明是荣华富贵难舍弃，琵琶也是无情物，落得个千里寻夫梦幻影，物是人非徒悔恨。倒不如等你盼你满头白发老死在故里，在故里。红娘，我爹娘现在何处？这是公公的坟场。七八30岁，请你送来了。 爹娘，我有罪，娘该死啊！ 相公。听你做媳妇的想法。女儿心不允你。 听着，心里一凉。凭着这紫袍乌纱，我也要回转头，把爹娘的坟祖祭上。受人之托，忠人之事，舞娘一去无音讯，这座孤坟与我看顾着。这天阴沉沉，还得下雪嘞。 娘！爹，娘，我小孩回来了，回来了！见坟祖又见儿的娘。大公子， 你回来了。啊，回来就好，回来就好。 侄儿拜见大公叔。 不敢当，不敢当。蔡大老爷做了高官，为家省勤俭做，小老儿赃官罪未曾远行，还请蔡大老爷恕罪。 岳父母在世之时，多亏大公叔周济照应，侄儿拜谢大公叔。 小奴才，你还记得你的爹娘？ 这是我爹爹生前所用之礼着。 圣旨下，采用蔡八斤接旨。 万岁！ 朕为婚化为教化之基，孝悌为风俗之本。你老蔡八斤，笃行孝道，其妻赵氏，笃奉古诏，玉氏有谦让之美，使三人越孝越义，终身佳偶。其妻赵氏封城南定夫人，玉氏封河南定夫人，父蔡仲坚，尊16休，母秦氏，封天水郡夫人，为之悼念谢恩。 万万岁！ 蔡八斤，这是牛丞相请的圣旨，万岁眼见为诏，谢恩。既然祭奠已毕，就速速回朝去吧。 好威风啊！老哥，老嫂，你们得了诰封了，在九泉之下可知晓啊？ 哈哈哈！这是何人如此说话？ 这是高邻张太公。 哦。 岳父母在世之时，多亏他周济照应。 原来如此。 哼，好威风啊！这真是龙行一步，山呼海啸，虎行一步，地动山摇啊！ 啊，张大公乃是乡里高士。 好，此番千里寄表，还有差使刻了文凭一事，这事嘛，就交给这位张大公吧。 哼，这有何难？我心中早已了算。年高有德，差从简，养子尽忠，栋梁材。梦桃已犯差劲事，三请教子把荆解。劫富劫贵牛丞相，请得圣旨彩妆来。大贞大孝赵氏女，孤身侍亲邻人。啊，克丈克娘牛小姐，随夫归家祭坟台，张广才 停！咦，怎么没有小子啊？ 蔡家只有小妇，没有小子。 没有小子，刻什么碑文？ 哼，只要我写上全忠全孝差不减，小奴才，你问他依是不依？ 嘚，好大的胆子！万岁读书，德行孝道，难道你还想抗旨不成？ 啊，大公叔，大公叔，蔡郎也是有难言之隐，他也是有先三不从后三不孝的。 是啊，蔡郎也是声名难违。 这，快写上全忠全孝差不减。 啊，我非但打不成，我要写上全忠全孝。好，我写，我写，全忠全孝差不减。好一个生不养死不长的全忠全孝！老阿哥，老嫂，你们都看到了啊！你们都看到了啊！我今天是打不成了，打。谁说我打不成？谁说我打不成？我偏要打，我偏要打！我偏要打，我偏要打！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  来。 有。 请蔡大人、二位夫人即刻起程。